హరే కృష్ణ ప్రభుజీ, దండవత్ హరే ప్రణామం. కృష్ణ, అందరికి ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీ సరస్వతీ జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ. సో ఈ భాగవతం క్లాస్ లో మనము శ్రీమద్ భాగవతము 3వ స్కందము యథాస్థితి, అందులో ఈరోజు 32వ అధ్యాయంలోని 39 మరియు 40వ శ్లోకాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం ద్వారా వీటిని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 3వ స్కందము 32వ అధ్యాయంలోని 39వ శ్లోకము. ప్లీజ్ రిపీట్. నక్కలయోపదిశేన్ నైతత్కలయోపదిశేన్ నైతత్కలయోపదిశేన్ నా వినీతాయ కరిహిచిత్. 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 నస్తబ్దాయ నభిన్నాయ. నస్తబ్దాయ నభిన్నాయ. నస్తబ్దాయ నభిన్నాయ. నస్తబ్దాయ నభిన్నాయ. నస్తబ్దాయ నభిన్నాయ. నస్తబ్దాయ నభిన్నాయ. నైవ ధర్మధ్వజాయ చ. నైవ ధర్మధ్వజాయ చ. నైవ ధర్మధ్వజాయ చ.
నైవ ధర్మధ్వజాయ నైవ ధర్మధ్వజాయ చ నైవ ధర్మధ్వజాయ హరే కృష్ణ. నైతత్ కలయోపదిశేన్ నా వినీతాయ కరిచిత్ నైతత్ కలయోపదిశేన్ నా వినీతాయ కరిచిత్ న స్తబ్దాయ న భిన్నాయ నైవ ధర్మధ్వజాయ చ న స్తబ్దాయ న భిన్నాయ నైవ ధర్మధ్వజాయ చ నస్తబ్ధాయ న భిన్నాయ నైవ ధర్మధ్వజాయ చ. హరే కృష్ణ. నైతత్ కలయోపదిశేన్ న వినీతాయ కరిచిత్ న స్తబ్దాయ న భిన్నాయ నైవ ధర్మధ్వజాయ చ నావినీతాయ నస్తబ్ధాయ న భిన్నాయ నైవ ధర్మధ్వజాయ చ. హరే కృష్ణ ప్రభు. ఒక ఇద్దరికి ఇవ్వండి. హరే కృష్ణ. ఓకే ప్రభు, హరే కృష్ణ. మాతాజీ ప్రభుజీ నిన్న మొన్న చెప్పిన వాళ్ళు హ్యాండ్ రైజ్ చేయండి. సత్యనారాయణ ప్రభుజీ, చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. నైతత్ ఖలాయోపదిశేన్ నా వినీతాయ కర్హిచిత్ న స్తబ్ధాయ న భిన్నాయ నైవ ధర్మధ్వజాయ చ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. నైతత్ ఖలాయోపదిశేత్ నా వినీతాయ కర్హిచిత్ న స్తబ్దాయ న భిన్నాయ నైవ ధర్మధ్వజాయ చ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు వచ్చింది. ఈ ఉపదేశము ఖలాయ అసూయాగ్రస్తులు నా ఉపదిశేత్ ఉపదేశించరాదు నా వలదు అవినీతి పరులకు కరిహిచిత్ ఎప్పుడును నా కాదు శబ్దాయ గర్వితులకు నా కాదు భిన్నాయ అధర్మవర్తనులకు నా కాదు ఏవా నిక్కముగా ధర్మధ్వజాయ కపటులకు కూడా. హరే కృష్ణ. భావము. కపిల భగవానుడు ఇంకను ఇట్లు పలికెను అసూయాగ్రస్తులకు అవినీతి పరులకు దురాచారులకు
ఈ ఉపదేశము ఈ ఉపదేశము ఉద్దేశింపబడలేదు ఉద్దేశింపబడలేదు కపటులకు కపటులకు గర్వితులకు కూడా ఇది సంబంధించినది కాదు. హరే కృష్ణ. సో నెక్స్ట్ శ్లోకము శ్రీమద్ భాగవతము 3వ స్కందము 32వ అధ్యాయమైనటువంటి కర్మబంధనంలోని 40వ శ్లోకము. నలో లుపాయోపదిశేన్ నలో లుపాయోపదిశేన్ నలో లుపాయోపదిశేన్ న గృహారూఢచేతసే న గృహారూఢచేతసే న గృహారూఢచేతసే న గృహారూఢచేతసే న గృహారూఢచేతసే న గృహారూఢచేతసే నా భక్తాయ చ మే జాతు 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 న మద్భక్తద్విషామపి న మద్భక్తద్విషామపి న మద్భక్తద్విషామపి న మద్భక్తద్విషామపి న మద్భక్తద్విషామపి న మద్భక్తద్విషామపి. హరే కృష్ణ. నలో లుపాయోపదిశేన్ న గృహారూఢచేతసే నలో లుపాయోపదిశేన్ న గృహారూఢచేతసే నలో లుపాయోపదిశేన్ న గృహారూఢచేతసే నలో లుపాయోపదిశేన్ న గృహారూఢచేతసే నా భక్తాయ చ మే జాతు న మద్భక్తద్విషామపి నా భక్తాయ చ మే జాతు న మద్భక్తద్విషామపి నా భక్తాయ చ మే జాతు న మద్భక్తద్విషామపి నా భక్తాయ చ మే జాతు న మద్భక్తద్విషామపి. హరే కృష్ణ. నలో లుపాయోపదిశేన్ న గృహారూఢచేతసే న భక్తాయ చ మే జాతు న మద్భక్తద్విషామపి నలో లుపాయోపదిశేన్ గృహారూఢచేతసే న భక్తాయ చ మే జాతు న మద్భక్తద్విషామపి. హరే కృష్ణ. ప్రభు हरे कृष्ण। भास्कर प्रभु जी, माधवी नीलकुमार माता जी। हरे कृष्ण प्रभु जी। न लोलुपायपदिशेत् न गृहारूढचेतसे न भक्ताय च मे जातु न मद्भक्तद्विषमपि। हरे कृष्ण। हरे कृष्ण प्रभु। హరే కృష్ణ.
నలోలుపాయోపదిశేత్ న గృహారూఢచేతసే నా భక్తాయ చ మే జాతు న మద్భక్తద్విషామపి. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ. బలం, బలం. హరే కృష్ణ. రాజేశ్వరి మాతాజీ, గిరిజా మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. నలోలుపాయోపదిశేత్ న గృహారూఢచేతసే నా భక్తాయ చ మే జాతు న మద్భక్తద్విషామపి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే నలోలుపాయోపదిశేత్ న గృహారూఢచేతసే నా భక్తాయ చ మే జాతు న మద్భక్తద్విషామపి. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. నలోలుపాయ అత్యాశ కలవారికి, నా ఉపదిశేత్ ఉపదేశించరాదు, నా వలదు గృహ ఆరూఢ చేతసే గృహ జీవనమునకు అమితంగా ఆసక్తుడైన వానికి, నా వలదు అభక్తాయ అభక్తునికి, మరియు మే నా యొక్క జాతు ఎన్నడును నా వలదు మత్ నా యొక్క భక్తులను ద్విషాం ద్వేషించు వారికి అపి కూడా. హరే కృష్ణ. సో భావము, ప్లీజ్ రిపీట్. అత్యాశ కలవారికి, అమిత గృహస్థులకు దీనిని ఉపదేశించరాదు, అభక్తులకు మరియు దేవదేవుని భక్తుల ఎడ ద్వేషము కలవారికి కూడా దీనిని ఉపదేశించరాదు. హరే కృష్ణ. భాష్యము. సో ఇతర జీవులకు హాని చేకూర్చుటకే సదా యోచించువారు కృష్ణ భక్తి భావనను అవగతము చేసుకొనుటకు యోగ్యులు కారు. శ్రీకృష్ణ భగవానుని దివ్యమగు ప్రేమయుత సేవయందు వారు ప్రవేశింపజాలరు. ఏవో కోరికలను కలిగి ఉండి అత్యంత కృత్రిమముగా గురువు పట్ల అనుకువతో నుండెడి నామమాత్రపు శిష్యులు పలువురుందురు. వారును కృష్ణ భక్తి ఎననేమో తెలుసుకొనజాలరు. ఇతర మతోపదేశమును పొందినను భగవానుని చేరుటకు భక్తి యోగమే ఏకైక విధానమని తెలియజాలని వారు సైతము కృష్ణ భక్తి భావనను ఎరుగజాలరు. ఈ విషయమున నాకు అనుభవము కలదు. అంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారు కొందరు శిష్యులు నాతో చేరినను ఏదో మత సిద్ధాంతమును పట్టుకొని వేలాడడి కారణమున తిరిగి విడిపోయి త్రోవ తప్పిరి.
వాస్తవమునకు కృష్ణ భక్తి భావన అనగా కృష్ణ చైతన్యము ఎనున్నది ఏదో ఒక శాఖకు చెందిన మత విశ్వాసము సాంప్రదాయము కాదు. దేవదేవుని గూర్చియు మరియు అతనితో మనకు గల సంబంధమును గూర్చియు తెలుసుకొనిడి విధానమును అది బోధించును. ఈ హరినామ సంకీర్తన ఉద్యమమున ఎవరైనను ఎటువంటి భేద భావము లేకుండా చేరవచ్చు. కానీ దురదృష్టవశాత్తు కొందరు జనుల భావన విరుద్ధంగా ఉన్నది కనుక అలాంటి వారలకు కృష్ణ సంబంధ విజ్ఞానమును ఉపదేశించుకుందుట ఉత్తమము. సాధారణంగా లౌకికులు ధనము యశస్సులకై ప్రాకులాడుచుండును. వానిని పొందుటకై ఎవరేని కృష్ణ భక్తిని చేపట్టిన సో ఈ తత్వమును వారెన్నడూను అవగతం చేసుకొనజాలరు. అట్టి వారలు ధర్మాచరణము ఒక సామాజిక అలంకారమని భావించురు. వారు కేవలము పేరు కొరకే ఏవో సాంస్కృతిక సంస్థల ఎందు చేరుచుందురు. ముఖ్యముగా ఈ కాలమున ఇదే కొనసాగుచున్నది. వారు సైతము కృష్ణతత్వము అవగతము చేసుకొనలేరు. భౌతిక సంపత్తుల ఎడ అత్యాశ లేకున్నను కుటుంబ జీవనము పట్ల అమితాసక్తుడై విన్నవాడు కూడా కృష్ణ భక్తి భావనను తెలుసుకొనజాలడు. బాహ్యమునకు వారు సంపత్తుల ఎడ అత్యాశ లేనట్టుగా గోచరించినను భార్య పిల్లలు కుటుంబం యొక్క ఉన్నతి ఎడ అమిత ఆసక్తులై విందురు. మనుషుడు పైన తెలుపబడిన దోషముల చేత కలుషితుడు కానప్పటికీ చర్మంగా శ్రీకృష్ణుని సేవయందు అభిరుచిని కలిగి ఉండనిచో అనగా అభక్తుడైనచో అతడును కృష్ణ సంబంధ తత్వమును అవగతము చేసుకొనజాలడు. హరే కృష్ణ. జగద్గురు శ్రీల పట్టాలు ప్రభు. హరే కృష్ణ. మాతాజీ హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. డిస్టర్బెన్స్ ఉందా మీకేమన్నా? లేదు ప్రభుజీ, వాయిస్ కొంచెం లోగా ఉంది. అంటే వేరే బయట అది వినిపిస్తుందా మీకు? అది వినపడట్లేదు ప్రభుజీ. ఓకే, అది వినపడట్లేదు కానీ మీ వాయిస్ కొంచెం లోగా ఉంది ప్రభుజీ. ఓకే. హరే కృష్ణ. ఇప్పుడు ప్రభు అంటే ఉందా? అట్లాగే ఉంది ప్రభుజీ. మాతాజీ మీకు కూడా అట్లాగే ఉందా? వాయిస్ లోగానే ఉందా? ఎస్ ప్రభుజీ, లోగానే ఉంది. లేదు కానీ ప్రభుజీ వాయిస్ కొంచెం లోగా ఉంది. పర్లేదు ప్రభుజీ, వినపడుతుంది. హరే కృష్ణ. ఓకే, ఓకే. హరే కృష్ణ. సో జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది శ్రీల ప్రభుపాదుల వారు మనకు ఇచ్చినటువంటి ఈ భాష్యం వివరణ ఈ శ్లోకాలకు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనుష్ఠం స్థాపితం యేన భూతలే స్వయం రూపః తదామహం దదామి స్వాహాపదాం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురుం వైష్ణవాంశం శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం రఘుజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాం సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతి భక్తి వేదాంత స్వామి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే ప్రణమామి. హరే
వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసవి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మరి శ్రీమద్ భాగవతంలో మనము 3వ స్కందము యథాస్థితి, అందులో 32వ అధ్యాయము జీవుల యొక్క కర్మబంధనాలను గురించి ఆ కపిల భగవానుల వారు తన తల్లి అయినటువంటి దేవహూతికి తెలియచేస్తూ మరి ఆయన వివిధ అంశాలని మనకి తెలియచేసినటువంటిది. అంటే తన తల్లి అయినటువంటి దేవహూతి ద్వారా మనకి అందించినటువంటి విషయాలను మరి ఈ అధ్యాయంలో, ఇందులో ముఖ్యంగా ఈ స్కందంలో మనము అంతకుముందు భక్తి యోగ మహిమలు అంటూ చెప్పినటువంటివి, ఆ తర్వాత ఆ భక్తి యోగ మహిమల తర్వాత మనకి భౌతిక ప్రకృతి ప్రధాన తత్వాలను గురించి తెలియచేయడము, ఆ భౌతిక తత్వం యొక్క ప్రధాన తత్వాలను గురించి తెలియచేసిన తర్వాత ఆ కపిల భగవానులు వారు ఇంకా మనకి ప్రకృతిని ఏ విధంగా అవగాహన చేసుకోవాలి, మరి ఏమిటి అనేటువంటి ఆ ప్రకృతి యొక్క అంశాలను తెలియచేసినటువంటివి. ఆ తర్వాత భక్తి యోగానుష్ఠానమును గురించి కపిల భగవానులు వారు తెలియచేయడం, ఆ భక్తి యోగానుష్ఠానము గురించి తెలియచేసిన పిదప ఆయన మరి ఆ కపిల భగవాను చేత భక్తి యోగం యొక్క వివరణ, ముందు భక్తి యోగ అనుష్ఠానాలను గురించి తెలియజేసి ఆ తర్వాత భక్తి యోగం యొక్క వివరణను తెలియచేసినటువంటి విధానాన్ని మనము ఈ స్కందంలో చూస్తాం. తర్వాత ఆయన భక్తి యోగం అంటే ఆయన ఆ విపరీత కర్మల యొక్క వర్ణన, ఈ జీవులు చేస్తున్నటువంటి విపరీతమైనటువంటి కర్మలు, వాటి యొక్క బంధనాలు, ఆ కర్మల యొక్క విపరీత కర్మల యొక్క వర్ణనను చూసాము. దాని తర్వాత జీవుల యొక్క ఆ కర్మలను అనుసరించి జీవుల యొక్క గతులను కూడా మనము చూస్తాము 31వ అధ్యాయంలో. ఇక ఆ గతుల తర్వాత మరి కర్మ బంధనాలు ఏ విధంగా ఉంటాయి అనేటువంటిది ఈ అధ్యాయంలో మనం చూస్తూ ఉన్నటువంటిది. ఈ క్రమంలోనే ఆ కపిల భగవానుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశాలలో ఆ కర్మ బంధనాలను చెప్పి మరి చివరిగా ఆయన చెప్తూ ఉన్నటువంటి తన తల్లి అయినటువంటి దేవమూర్తితో చెప్తూ ఉన్నటువంటి విషయము భక్తి యోగ విధానమును గురించి 4 విడుదలైనటువంటి స్వరూపాలను గురించి నీకు తెలియచేశాను. మరి అలాగే ఆ భగవంతుని యొక్క శక్తి అగోచరమైన ఉన్నప్పటికీ కూడా ఈ కాలము జీవులను ఏ విధంగా తరుముతున్నది అనేటువంటి విషయాన్ని కూడా నీకు నేను వివరించాను మాత అంటూ చెప్పి ఇంకా ఆయన కొనసాగిస్తుంది. మరి ఈ జీవులు ఆ భగవాను యొక్క స్వరూప విస్మృతి కారణంగా, మరి అంటే అవిద్య కారణంగా జీవులు మరి చేసేటువంటి ఆ కర్మను అనుసరించి, అంటే కర్మ సిద్ధాంతాల ప్రకారంగా మరి జీవులు పలు రకాలైనటువంటి అనేక విధాలైనటువంటి సంసార బంధనాలను వారికి వసకపడుతూ ఉన్నవి. కానీ ఓ జనని అట్టి విస్మృతి యందు ప్రవేశించినట్లయితే, అంటే అవిద్యలో మాయా మోహంలో పడిపోయినట్లయితే, అంటే ఈ ప్రకృతి త్రిగుణ మాయలో చేత ఆవరించబడి ఉన్నట్లయితే, మరి అటువంటి వాడు అంటే అవిద్యలో ఉన్నటువంటి వాడు ఆ భగవాను స్వరూప విస్మృతి యందు ప్రవేశించినటువంటి వాడు, అంటే సింపుల్ గా మాయ చేత ఆవృతమైనటువంటి వాడు. మరి ఇక తన యొక్క గతులను గురించి, మరి ఎచ్చట తనకి ఈ జీవితం అంతమవుతుందో ఏమిటో అనేటువంటిది, అంటే ఆయన యొక్క గతిని
మరి తెలుసుకొనజాలడు అంటే వివరించినటువంటి అంశాలను తెలియచేసి మరి ఇక మరి ఈ ఉపదేశాలను ఎవరు ఆచరిస్తారు, ఎవరికి ఈ విషయాలను తెలియచేయాలి అనేటువంటి విషయాన్ని తెలియచేస్తూ ఆ కృష్ణ భగవానుడు ఇంకా ఈ విధంగా కొనసాగించాడు అంటూ మైత్రేయ ముని విదురులతో చెప్తూ ఉన్నటువంటి విషయాలను మనము ఇక్కడ చూస్తూ ఉన్నాయి. మరి ఏమంటున్నారు మన కపిల భగవానుడు వారు చెప్తున్నారు, నైత తలాయోపదిశేన్ వినీతాయ కరిహే చిత్. సో ఇక్కడ మరి ఏ తలాయ నహ ఉపదేశిత్ అని చెప్తున్నారు. అంటే మరి ఈ ఉపదేశాలను మరి ఏవైతే ఇప్పటి వరకు నేను మీకు మాట వివరించానో మరి ఈ అంశాలను ఈ ఉపదేశాలు ఏవైతే ఉన్నాయంటే కపిల భగవానుల వారు వివరించినటువంటి ఈ ఉపదేశాలు ఏవైతే ఉన్నాయో మరి కలాయ ఉపదేశిత్ అంటే అసూయగ్రస్తులకు నా ఉపదేశించరాదు. అంటే మరి అసూయ జీవుల ఎడ అసూయ కలిగినటువంటి వారికి మరి ఈ దివ్యమైనటువంటి సందేశాలు ఈ దివ్యమైనటువంటి ఉపదేశాలను బోధించరాదు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, నా అవినీతాయ కరిహి చిత్. సో మరి అలాగే మరి ఈ ఉపదేశాలను అవినీతి పరులకు కూడా ఎన్నడూ ఉపదేశింపవలదు అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, నా స్తబ్దాయ నభిన్నాయ. మరి ఇంకా ఎవరికి ఉపదేశించరాదట? స్తబ్దాయ అంటే గర్భితులకు, గర్భంతో ఉండేటువంటి వాడికి, నాకు జ్ఞానం ఉంది లేదా నాకు ఇది ఉంది అనేటువంటి గర్వాన్ని కలిగి ఉన్నటువంటి వాడికి. నా భిన్నాయ అంటే భిన్నాయ అంటే ధర్మానికి భిన్నం అంటే విరుద్ధంగా ప్రవర్తించేటువంటి వాడు. సింపుల్ గా అధర్మ వర్తనులకు, అధర్మ పరులకు అని చెప్పచ్చు. ఇంకా చెప్పాలంటే దురాచారులకు, సదాచారానికి దూరంగా ఉండేటువంటి వారు, భిన్నంగా ప్రవర్తించేటువంటి వారు దురాచారులకు. సో కాబట్టి మరి అధర్మ వర్తనను కలిగినటువంటి వారికి, గర్భితులకు కూడా ఈ విషయాన్ని చెప్పవద్దు. అంతేకాదు ఇంకా చెప్తున్నారు, నైవ ధర్మ ధ్వజాయ. సో మరి ఈ కపటులకు, గర్భితులకు కూడా మరి ఈ దురాచారులకు కూడా దీనిని ఇది సంబంధించినటువంటిది కాదు. ఈ ఉపదేశాలు ఏవైతే ఉన్నాయో ఇవి భక్తులకు మాత్రమే. ఒక రకంగా చెప్పాలి అంటే చెప్తున్నటువంటి. సో ఆ విధంగా కపిల భగవానుల వారు మరి కొనసాగిస్తూ తన తల్లి అయినటువంటి దేవహూతికి చెప్తున్నటువంటి విషయాలను మనకి ఆ మైత్రేయ ముని విధితో చెప్తూ ఉన్నటువంటి సందర్భంగా వీటిని మనము చూస్తున్నటువంటి శ్లోకాలు. ఇంకా ఆయన కొనసాగిస్తూ ఇంకా ఈ విధంగా అంటూ ఉన్నది, నాలో లుపాయోపదిశేన్ నా గృహరూఢచేతసే. ఇక్కడ లోలుపాయ మరి నా లోలుపాయ అంటే అత్యాశ కలవారికి, నా ఉపదేశిత్ అంటే అతిగా ఆశలు కలిగి ఉన్నటువంటి వాడికి కూడా, అత్యాశ కలవారికి కూడా ఇది ఉపదేశించరాదు. ఈ ఉపదేశం నా గృహ ఆరూఢ చేతసే, నా గృహారూఢ చేతసే అంటే ఈ గృహ జీవనమునందు, అంతకుముందు ఆ గృహారూఢుడు, గృహమేధ అని చెప్పబడినటువంటి అంటే ఈ దేహపరమైనటువంటి విషయాల ఎందు అమితమైనటువంటి ఆసక్తుడై ఉన్నటువంటి వానికి, నాది, నా కుటుంబం, నా ఇల్లు, నా పిల్లలు అనేటువంటి ఒక విధంగా ఉన్నటువంటి గృహ ఆరూఢ చేతసే అంటే గృహ జీవనమునందు, ఆ గృహస్థ జీవనమునందు అమితమైన ఆసక్తి ఉన్నటువంటి వానికి కూడా
ఇవి ఉపదేశించరాదు. ఇంకా చెప్తున్నారు, నా అభక్తాయ అంటే భక్తుడు కానటువంటి వాడికి చ మరియు మే చాతు మరి ఎన్నడను ఈ నా యొక్క నా భక్త అంటే భక్త నా యొక్క భక్తులను విషాం అంటే ద్వేషించే వాడికి కూడా, విషామపి అంటే ద్వేషించే వాడికి కూడా ఈ విషయాలను వివరించరాదు అంటూ ఆ కపిల భగవాను వారు తన తల్లి అయినటువంటి దేవుడు అంటే ఇక్కడ చెప్తున్నటువంటి అంశము, అత్యాశ కలవాడికి గృహస్థ జీవనము ఎందు అతిగా ఆసక్తివై ఉన్నటువంటి వాడికి వీటిని అంటే ఈ ఉపదేశాన్ని మరి బోధించరాదు మాత అంటూ చెప్తున్నారు. అలాగే భక్తుల సేవలో నిమగ్నమవునటువంటి వారికి, అలాగే ఇంకా మరియు దేవదేవుని భక్తుని ఎడ ద్వేషము కలిగినటువంటి వారికి కూడా దీనిని ఉపదేశించరాదు అంటూ కపిల భగవానులు వారు చెప్తూ ఉన్నటువంటి విషయాన్ని చేసింది. అలాగే ఇంకా చెప్తున్నాను ఇక్కడ, మరి ఎవడైతే ఇతర జీవులకు హాని చేకూర్చుటకే సదా యోచించేటువంటి వాడు ఆ కృష్ణ భక్తి భావనను అవగాహన చేసుకోవటానికి యోగ్యుడు కాడు అని చెప్తున్నాడు. ఎందుకంటే మరి ఆ భగవంతుడు చెప్తాడు, అన్నింటి యందు నన్ను దర్శించేవాడు, నాలో అన్నింటినీ దర్శించేటువంటి వాడు ఉత్తముడు భక్తుడు అని చెప్తాడు. సో మరి అలా కాకుండా మరి ఈ జీవులకు హాని చేకూర్చుట ఎందే సదా నిమగ్నమై ఎదుటి వాడిని ఎలా ధ్వంసం చేయాలి ఏంటి అనేటువంటి ఆలోచించేటువంటి వాడు. ఎందుకంటే ఎందరో అసురులను మనం చూస్తాము, మనకి భాగవత కథల్లోనూ పురాణ కథల్లోనూ చూస్తూ ఉంటాము. ఎందుకంటే ఆ హిరణ్యకశిపుడు నిరంతరము ఆ భగవాన్ని ఏ విధంగా జయించాలి, లేదా దేవతలను హింసించడము, లేదా సాధువులను హింసించడము, అలాగే కంసులు కూడాను. సో ఈ విధంగా ఇతరులకు హాని చేకూర్చే వారు కూడా ఈ మరి కృష్ణ భక్తి భావనకు అవగాహన చేసుకోవడానికి యోగ్యులు కాదు అని చెప్పారు. అలాగే కృష్ణ భగవానుని దివ్యమగు ప్రేమయుత సేవ యందు వారు ప్రవేశించజాలరు. అలా ఇతర జీవులకు హాని కలిగించేటువంటి వాడు ఆ భగవంతుని యొక్క దివ్యయుతమైనటువంటి ప్రేమయుత సేవ చేయడంలో వారు ప్రవేశించలేరు. ఎందుకంటే వారు ఏదో కోరికలను కలిగి ఉండి అత్యంత కృత్రిమంగా గురువు పట్ల అనుకోవతో ఉండేది నామమాత్రపు శిష్యులు పలువురు ఉంటారు అంటూ ఈ జగత్తులో జరుగుతూ ఉన్నటువంటి విషయాలను శ్రీల ప్రభుపాదుల వారు మనకి తెలియజేస్తూ ఉన్నటువంటి అటువంటి వారు కూడా కృష్ణ భక్తి అంటే ఏంటో తెలుసుకునజాలరు. ఎందుకంటే ఏదో ఒకటి ఆశించి గురువు దగ్గరకు వచ్చి ఆ గురువుతో అనుకుంటూ ఉంటుంటారు, కానీ వాస్తవానికి అతడు మరి ఆ కృష్ణ భక్తి ఎడ ఆసక్తి ఉండదు. సో ఇంతకు ముందు మీకు మనము ఒక గాడిద స్టోరీ గురించి చూసుకున్నాం. సో మరి అలాగే ఇక్కడ మనకి ఏమి తెలియదు, కానీ ఏదో ఒకటి ఆశించి గురువుని చేరడం, ఆ ఇంట్లో లేదా అక్కడ ఉండి పని చేయడం జరుగుతూ ఉంటున్నాం. అలాగే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, ఇతర మతోపదేశమును పొందినను భగవాను చేరుటకు భక్తి యోగమే ఏకైక విధానము అని తెలియజాలని వారు సైతము కృష్ణ భక్తి భావన ఎందు ఎదుగజాలరు అని చెప్తున్నారు. సో ఏ ధర్మాన్ని స్వీకరించినా మరి ఆ దేవాది దేవుణ్ణి యొక్క భక్తి యోగమే ఏకైక మార్గము ఈ భవబంధనాల నుండి బయటపడడానికి అని తెలియని వారు కూడా కృష్ణ భక్తి భావనను అవగాహన చేసుకోలేరు అని చెప్తారు. మరి ఆ విషయంలో ఆయనకి ఎదురైనటువంటి స్వ అనుభవాన్ని శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ తెలియచేస్తున్నారు. ఎందుకంటే ఆయన ఈ కృష్ణ చైతన్య ఉద్యమము హరే కృష్ణ ఉద్యమాన్ని ప్రారంభించి ప్రపంచ వ్యాప్తంగా ఈ ధర్మాన్ని, ఈ ఆధ్యాత్మిక జ్ఞానాన్ని పంచుతూ ఉన్నటువంటి సమయంలో వారి గురువు గారైనటువంటి భక్తి సిద్ధాంత సరస్వతుల వారి ఆదేశం మేరకు
మరి ప్రపంచ వ్యాప్తంగా మన కృష్ణ తత్వాన్ని బోధిస్తూ హరే కృష్ణ ఉద్యమాన్ని వ్యాపిస్తున్న సందర్భంలో ఎందరో ఆయన చుట్టూ చేరి ఏదో మత సిద్ధాంతాన్ని పట్టుకొని మరి ఉన్నటువంటి కారణంగా తిరిగి వారు తప్పుదావ పట్టినటువంటి విషయాన్ని ఆయన ఇక్కడ గుర్తు చేస్తూ ఉన్నటువంటి. ఎందుకంటే ఆయన చెప్తున్నారు ఇక్కడ, వాస్తవమునకు కృష్ణ భక్తి భావన అంటే కృష్ణ చైతన్య ఉద్యమము అనేటువంటిది ఏదో ఒక శాఖకు చెందినది, మత విశ్వాసమో లేదో సాంప్రదాయమో కాదు. దేవదేవుని గూర్చి మరియు అతనితో మనకు గల సంబంధమును గూర్చి తెలుసుకునేటువంటి విధానమును బోధించేటువంటిదే కృష్ణ భక్తి భావన లేదా కృష్ణ చైతన్య ఉద్యమము లేదా హరే కృష్ణ ఉద్యమము అంటూ చెప్తున్నారు. కాబట్టి ఈ హరినామ సంకీర్తన ఉద్యమమును ఎవరైనాను ఎటువంటి భేదభావము లేకుండా చేరవచ్చు. కుల మత లింగ వర్గ భేదాలు లేకుండా మనకు ఇస్కాన్కి వస్తే ఎవరిని ఏ కులము ఏ మతము అనేటువంటిది అందరినీ ప్రభు అని మాతాజీ అని సంబోధిస్తూ అందరికీ సమస్థానాన్ని ఇవ్వడం జరుగుతుంటుంది ఇస్కాన్ వ్యవస్థ నందు. సో కానీ దురదృష్టవశాత్తు కొందరు జనులు వారి యొక్క భావన అందుకు విరుద్ధంగా ఉన్నది. కనుకనే అటువంటి వారులకు ఈ కృష్ణ సంబంధ విజ్ఞానము ఉపదేశించకుండుటయే ఉత్తమము అంటూ ఆయన చెప్తున్నారు. అదే కపిల భగవానులు వారు కూడా చెప్తున్నటువంటి అభక్తులకు, అత్యాశాపరులకు, కపటులకు, అహంకారులకు ఇది ఉపదేశించరాదు మాత అంటూ చెప్పినటువంటిది. సో అందుకే ఇక్కడ మరి కృష్ణ చైతన్య ఉద్యమము కూడా మరి అటువంటి అభక్తుల అంటే వారికి ఆ కృష్ణ సంబంధ విజ్ఞానాన్ని ఉపదేశించుకుండుటయే ఉత్తమము అని చెప్తూ ఉంటారు. అంతకుముందు కూడా మనకి కపిల భగవానులు వారు చెప్తారు, ఇలాంటి దివ్య జ్ఞానాన్ని ఒక ఉట్టిగా బూడిదలో పోసినటువంటి పన్నీరు లేదా మన ఆహుతి అని చెప్తూ ఉంటుంటారు. నెయ్యిని వ్యర్థంగా బూడిదలో పోసినట్లు, ఆ ప్రజ్వలించేటువంటి అగ్నికి బదులుగా ఉట్టి బూడిదలో పోసినట్లుగా అవుతూ ఉంటుంది అని చెప్తారు. అంతకు ముందు కూడా చెప్పినట్టు. సో సాధారణంగా లౌకికులు వారి యొక్క భావన ఇక్కడ చెప్తున్నారు మనకి. ఈ లౌకికులు ధనము యశస్సులకై కాకులాడుతూ ఉంటుంటారు. కీర్తి, ఈ దేశంలో నేను గొప్పవాడిగా కనిపించాలి, లేదా ఈ వ్యవస్థలో ఇక్కడ ఉన్నటువంటి వ్యవస్థలో మనం చేరి దీంట్లో నేనే గొప్పవాడిగా, అందరికంటే నేను గొప్పవాడిగా కనిపించాలి, లేదా నా మాటే నడవాలి అనేటువంటి ఒక భావనలకై ప్రయత్నం చేస్తూ ఉంటుంటారు. అటువంటి వాడు ఈ భౌతికమైనటువంటి సంపదల కోసం లేదా యశస్సుల కోసం ప్రాకులాడేటువంటి వాడు ఈ కృష్ణ భక్తి భావనను ఇందులో చేరినప్పటికీ కూడా మరి ఆ కృష్ణ భక్తి తత్వాన్ని వారెన్నడూ కూడా అవగతం చేసుకొనజాలరు అని చెప్తున్నారు. మరి అట్టి వారులు ధర్మాచరణకు ఏదో ఒక సామాజిక అలంకారం అని భావిస్తూ ఉంటుంటారు. ఎందుకంటే కొంతమంది సమాజ సేవ చేస్తూ ఉన్నట్లు లేదా కృష్ణతత్వంలో చేస్తూ ఉన్నట్లుగా బయటికి నలుగురు ద్వారా ఇది మేము చేస్తూ ఉన్నాము అని కనిపించడానికి చేసేటువంటి వాళ్ళు కూడా ఉండేటువంటిది ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు చెప్తుంది. వారు కేవలము పేరు కొరకు ఏవో సాంస్కృతిక సంస్థల యందు చేరుతూ ఉంటుంటారు. ముఖ్యంగా ఈ కాలమున ఇదే కొనసాగుతూ ఉన్నది. భగవద్గీతలో కూడా ఆయన చెప్తారు, కపట ఆచార్యులు బయటకు అన్ని కూడా వదిలివేసినటువంటి సన్యాసుల్లాగా కనిపిస్తూ ఉండి మనసులో మాత్రం వాటి ఎడ ఆసక్తిని వదిలివేయకపోతే అది వ్యర్థమే అని చెప్తున్నారు శ్రీకృష్ణ భగవానుడు వారు అక్కడ. అలాగే ఇక్కడ మనకి మరి ఈ సంబంధాన్ని కూడా చెప్తున్నారు. ఈ మరి ముఖ్యంగా ఈ కాలమునందు బయటకు ఒకటి చేసేది ఒకటి. ఎందుకంటే ఈ యుగంలో చెప్పారు, అంతకుముందు మనం కూడా చెప్తాము, సత్యయుగంలో మరి అంటే దైవీ లక్షణాలు అసుర లక్షణాలు వేరువేరు గ్రహాలలో ఉండేవి అని చెప్పారు. ఆ తర్వాత త్రేతాయుగంలోకి వచ్చినప్పుడు ఒకే గ్రహంలోకి భిన్న దేశాలలోకి వచ్చినటువంటివి. కానీ ద్వాపర యుగంలో ఖండాలు వదిలేసి దేశాలు వదిలేసి
ఒకే కుటుంబ వ్యవస్థలోకి వచ్చినాయి. ఎందుకంటే కౌరవులు పాండవులు ఒకే కుటుంబ వ్యవస్థలో ఉన్నప్పటికీ అసుర మరియు దైవీ లక్షణాలను కలిగినటువంటి వారుగా చెప్తాను. కానీ ఈ కలియుగంలో మనలోనే ఒక అసురుడు ఉంటాడు, ఇటు దైవీ లక్షణం కూడా ఉండేటువంటి, కానీ ఆ దైవీ లక్షణాన్ని మనం మర్చిపోతూ ఉన్నాం. దానిని జాగృత పరచడానికి, మేల్కొల్పడానికి మనకు ఈ కలియుగంలో ఉన్నటువంటి ఏకైక మార్గము కృష్ణ చైతన్య ఉద్యమం. హరే కృష్ణ నామజపం, ఆ భగవంతుని కలియుగ ధర్మంగా ఉన్నటువంటి ఈ కలియుగంలో వేరొక తరుణోపాయం లేదు అంటూ చెప్పబడినటువంటి అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ నామస్మరణ చేస్తూ ఉండడమే. సో మరి అందుకే చెప్తున్నారు, భౌతిక సంపత్తుల ఎడ అత్యాశ లేకున్నను, ఇంకా కొంతమంది ఉంటారు భౌతిక సంపత్తుల ఎడ అత్యాశ లేకుండా ఉన్నట్లు కనిపిస్తుంది. ఏమి భౌతికమైనటువంటి సంపదలు ఉండవు, కానీ కుటుంబ జీవం, నా వాళ్ళు, నీదు నాది, ఇంతవరకు దాని నుండి బయటపడలేనటువంటి వాళ్ళు కూడా ఉంటారు. అటువంటి వాడు కూడా కృష్ణ భక్తి భావనను తెలుసుకోలేడు అని చెప్తున్నారు. ఎందుకంటే ఆ దేహపరమైనటువంటి బాంధవ్యాలను వదలనంత వరకు అతను కూడా అందులోనే కొట్టుమిట్టాడుతూ ఉంటూ ఉంటారు. ఎందుకంటే చెప్తారు కృష్ణ భగవానుడు, ఎవరెవరు ఏ ఏ విధాలుగా నన్ను ఆశ్రయిస్తే ఆ విధంగానే వారిని నేను అనుగ్రహిస్తాను. వారికి ఆ విధమైనటువంటి స్వల్ప స్వేచ్ఛ ఉన్నటువంటిది. మరి ఇంకా మనిషి ఇక్కడ వివరించినటువంటి ఆ దోషాల చేత కలుషితం కాకపోయినప్పటికీ ఇంకా కొంతమంది ఏవి ఉండవు, అంటే భౌతికమైన సంపద ఉండదు, కుటుంబాలపైన ఆసక్తి ఉండదు, ఇంకేవి కూడా ఏది కావాలని ఉండదు, కానీ భక్తి ఉండదు. అటువంటి వాడు కూడా ఈ కృష్ణ సంబంధ తత్వాన్ని అవగాహన చేసుకునలేదు అంటూ చెప్తున్నాడు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదకి జై. సో ఇది ఈరోజు మనకి ఈ శ్లోకాలకు శ్లోక ప్రభుపాదులు ఇచ్చినటువంటి వర్షం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదకి జై.